대구, 경북 지역 청년 실업률이 10%를 넘었습니다. 동북지방통계청에 따르면 올해 1, 4분기 15살 이상 29살 이하의 청년 실업률이 대구 11.5%, 경북 12.2%로 집계됐습니다. 지난해 대구, 경북의 평균 청년 실업률은 10%를 기록했는데 올 들어 청년 실업률은 더 높아졌습니다. 전체 경제활동 인구의 실업률이 대구 4.6%, 경북 4%인 것을 감안하면 청년 실업률은 3배 정도 높은 상황입니다. 기상캐스터